హాయ్ అండి, అందరు ఎట్లున్నారు? మంచిగున్నారా? నేనైతే మస్తున్నా. 3 రోజులకు వర్షాలకు అస్సలు బయటకు వెళ్ళట్లేదు. 3 రోజుల తర్వాత బిల్డింగ్ మీదకి అయితే ఎక్కిన. మా టెర్రస్ అన్నమాట మొత్తం తడిసిపోయింది, పాకురు పట్టింది అక్కడక్కడ. చూడు ఇంకా మొత్తం మబ్బు మబ్బే ఉంది, నల్లగా ఉన్నాయి మేఘాలు అయితే. పైకి అయితే ఒకసారి తిరుగుదామని అయితే పోయినా. ఇంకా కొంచెం కొంచెం చిన్న చిన్న షింకులు అయితే పడుతున్నాయి. అయినా కొద్దిసేపు అట్లా బయటకు వెళ్దాం అని చెప్పి పైనకి వెళ్ళి తిరిగి వచ్చిన. ఊడూరి సిటీ అంతా తడిసిపోయింది, మంచిగా తడిసి ఎంత నీట్గా కనబడుతున్నాయి బిల్డింగ్స్ అయితే. అక్కడ ముందే ఎస్ఆర్ కాలేజ్ వాళ్ళ హాస్టల్ అన్నమాట. అది విద్యాధరి స్కూల్ ఉంటుంది పక్కన. ఇవన్నీ బిల్డింగ్సే. మా ముందు ఉంటుంది ఇదంతా, మా బిల్డింగ్ ముందు ఏరియా అన్నమాట ఇదంతా. ఇక్కడ పక్క కొట్టి కన్స్ట్రక్షన్ అవుతుంది. ఇది వెనకాల అన్నమాట. దూరంగా ఒక బిల్డింగ్ కనబడుతుంది చూడండి, హైట్గా. అది వచ్చి ఆల్ఫోర్స్ కాలేజ్, వెవలపల్లి ఆల్ఫోర్స్ కాలేజ్ అన్నమాట అది. ఇది అపార్ట్మెంట్స్ మా వెనకాల ఉంటాయి అపార్ట్మెంట్స్. అదొకటి, ఇవి 2 అపార్ట్మెంట్లు అన్నమాట. ఇది మా వెనకాల బిల్డింగ్లో కొత్త కన్స్ట్రక్షన్ అవుతుంది, ఇంకా పూర్తి అవ్వలేదు, జరుగుతూనే ఉంది. అది 1 year 2 years అవుతుంది కట్టబట్టి, ఇంకా పూర్తి అయితే లేదు, కింద వేసారు అంతే. ఇది మా గలీలో ఎంట్రన్స్లో స్టార్టింగ్లో ఉంటుంది బిల్డింగు, మస్తు ఉంటుంది అదైతే. ఇదైతే నేను వచ్చి నుండి చూస్తున్నా, కన్స్ట్రక్షన్ అయితే లేదు, విలేజ్ టైప్లో ఉంటుంది బిల్డింగ్ మాత్రం, న్యాచురల్గా అనిపిస్తుంది. ఇది మా ముందు వాళ్ళ బిల్డింగు, కొత్తగా కట్టుకున్నారు, మంచిగా ఉంది, సూపర్ కట్టుకున్నారు, మంచిగా ఉంది. ఎక్కువ రెంటర్స్ లేరు, వాళ్ళ పక్కన ఒక రూమ్ మాత్రమే రెంట్కి ఇచ్చారు. చాలా బాగుంది, నాకు నచ్చింది ఆ బిల్డింగ్ బాగా. అదంతా లాంగ్లా దూరం ఉన్నాయి, అంతా హాస్పిటల్స్ ఏరియా అన్నమాట అటు సైడు. ఇది వచ్చి మా ముంగట మా గల్లీ, ఇది గల్లీ మా గల్లీ. ఇటు సైడ్ స్కూటీ ఉన్నది వచ్చి మా బిల్డింగ్, అది ఆపోజిట్ బిల్డింగ్. ఇది మా గల్లీ, అది లాస్ట్లో బిల్డింగ్ మస్తు ఉంటుంది. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి,